వెల్కమ్ టు ఎంఎస్ ఛానల్. ఈరోజు మేము కేరళలో బోట్ హౌస్ ఎక్కాము. అక్కడ ఎలా ఉందో చెప్పబోతున్నాం. ఇదంతా మొత్తం బోట్సే ఉన్నాయి, లైన్గా వరుస కట్టారు. అలాగే ఇక్కడ మాదేమో డబల్ బెడ్రూమ్, ఇక్కడ చాలా బెడ్రూమ్స్కి కూడా ఉన్నాయి. ఇక్కడ రూమ్స్. హాయ్ పప్పా, హాయ్ మా చక్రి, హాయ్. అయితే ఇక్కడ చెప్పారంటే ఆగస్ట్లో బోట్కి కాంపిటీషన్స్ ఉంటాయంట. ఇది లివింగ్ రూమ్ అండ్ డైనింగ్ టేబుల్. ఇది ఎంత బ్యూటిఫుల్గా ఉందో కదా. ఇది బెడ్రూమ్ ఒకటి, చక్రి వాళ్ళ బెడ్రూమ్. చూసారు కదా, చక్రి బెడ్ ఉంది, నీట్గా ఉంది మొత్తము. సో ఇది బాల్కనీ. ఇది ఒక విండో, కానీ దీనికి నో మిర్రర్. వాటర్ మొత్తం చెట్లే ఉన్నాయి. ఇది కూడా సేమ్ మా బెడ్రూమ్. ఇది హాయ్. చూడండి ఎంత బాగుందో. వీళ్ళు మధ్యలో ఎంత బ్యూటిఫుల్గా ఉందో కదా. ఇంకా బయటికి వెళ్ళిపోతే ఇటు కిచెన్ వాళ్ళు అంటే మాకు చేస్తారు, వాళ్ళు చేసుకున్నారు. చూడండి ఎన్ని బోర్డ్స్ వెళ్తున్నాయి. కొన్ని సిట్టింగ్ అంటే